드디어 다섯 번째는 흰거 네요. 흰거. 흰 강아지. 복실이랑 똑같이 생겼구나. 꼬꼬야, 너는 여기서 복실이한테 힘내라고 도와주는 거야? 응? 꼬꼬야, 방해는 하지마. 알았지? 복실이가 너무 힘들어. 알았어? 잘하고 있어. 우리 꼬꼬는 복실이랑 잘 지내고 있는 거지? 응? 너무 귀찮게나 하지 말고. 알았어? 우리 복실이 너무 힘들다. 그치? 아이고, 다섯 마리네. 다섯 마리. 아직도 나야되나? 아이고, 복실이 힘들어서 눈은 지그시 감고 있다. 어떡한데? 사람들은 다 복실이 네 보고 중성화 수술하래. 이제부터 새끼 낳지 말까? 이렇게 힘든데? 응? 꼬꼬야, 복실이 힘들다. 그러지마. 아이고, seráounty 낳지 말까? 감사합니다.